Lamsogo Swrangchatini Kokborok koktwmao ang norokni logi tongo Urmi Debbarma. Tabukswk jorani Kokborok koktwmarok wngkha. Tini February talni 24 salmarini simi chengkha CBSE board ni madhyamik tei kuchuk madhyamik ni amjokmung. Tini ni simi chengkha CBSE board ni madhyamik tei kuchuk madhyamik amjokmung. Agartala ni kwrwng kwrwng center o wngwi tongo CBSE board ni amjokmung. আজকে আমার ছেলে এখানে সিবিএসইর পরীক্ষা দিচ্ছে ক্লাস 12-এ। তো as a father হিসেবে আমি এসেছি আমার ছেলেকে নিয়ে, আমার মিসেসও এসছে। সব ঢুকেছে, খুব ডিসিপ্লিন হয়েছে, সবাই ঢুকেছে, খুব ভালো লেগেছে, এই জন্য এখানে অপেক্ষা করছি। সবাইকে বেস্ট উইশেস দিই, সবাই যাতে ভালো করতে পারে এবং সবাই যাতে সুন্দরভাবে পরীক্ষা দিয়ে বেরোতে পারে। আজকের থেকে কি শুরু হয়েছে? আজকে থেকে আমার ছেলে শুরু হয়েছে। প্র্যাকটিক্যালি সিবিএসইর পরীক্ষা শুরু হয়েছে 15th ফেব্রুয়ারি থেকে। আজকে আমার ছেলের ইংলিশ পরীক্ষা এবং আজকে ইংলিশ পরীক্ষার জন্য এসেছে। Naimwthangrokno kebengwi koksilsakha bwrwi khoroksa, o patimung kasai phaikha Udaipuro. Police no kebengwi kotor koksilchamung kasakha Udaipurni sikli chaslok khokjakmani patimungo judakuk mangpili kasui phaikha. Koksilchaknai bukhuk saka, police borokno sikri sokro khlaiwi rakdama khlaiwi koksilchamung bwlaio signature rwkha, rangbo sankha hwnwi koksilchakha. किस लिए आज थाना पे आए हैं आप? क्या कंप्लेन है? कुछ कंप्लेन नहीं है। अच्छा, आपने, हमको मालूम हुआ आप कोई किडनैपिंग का कोई केस महिला थाना में डाला है, ये केस सच है क्या? केस हम नहीं डाले हैं, एक्चुअली लड़की लोग घूमने गया, इसीलिए वो पुलिस सब यहाँ बुलाया है। अच्छा, जो केस रजिस्टर्ड हुआ, जो आपने सिग्नेचर किया, आपने खुद ने किया या जोर जबरदस्ती किया है? हम नहीं किए हैं, मैडम सब किया है। महिला थाना का ओसी? महिला थाना ये है। ओसी है। जोर से, जोर करके लिया है? जबरदस्ती, वो सब लिख के दिया लिखित, उसके बाद हमको ठेपा मरवाया जबरदस्ती। जबरदस्ती? हाँ। पैसा वैसा मांगा तो हमको तो जबरदस्ती ठेपा मरवाया। और कौन, पैसा कौन मांगा है? वही सब बोला। ओसी ने? कितना, कितना पैसा मांगा है? पता नहीं हमको कितना मांगा, हमको समझ में नहीं आया। पैसा मांगा है केस उठाने के लिए? केस उठाने के लिए। আচ্ছা, গতকালকে আনুমানিক রাত্র প্রায় 1:30টার সময় মহারানী ইটভাটা আর কয়েকজন মহিলা এখানে থানাতে আউটপোস্টে গেছে। তারা দুজন নাকি নাবালক, যে ভাটা যে কাম করে না, ও উনি এখন নাই। উনি তারা ওই লোকাল যে এই মহারানী বলে তারা কিডন্যাপ করে বলে নিয়ে গেছে মোহনপুর থেকে। দুইটা নাবালিকা? না, নাবালিকা। দুইটা নাবালিকা, এটা সব দুজনে বিহারি। তা তারা বাড়ি রাঁচি আর কি। তো অ্যাকর্ডিংলি আমরা খবর পাওয়ার সাথে সাথে আপনার বড়বাবু সহ আমরা লগে লগে ইয়াটা করছি, সার্চ করছি কোন জায়গায় আছে। পরে রাত্রেবেলায় আমরা উদ্ধার করছি গাড়ি সহ। আর ইয়াটা আসামি তার নাম হইল কজনকে গ্রেপ্তার করা হয়েছে এই ঘটনায়? এখন পর্যন্ত আমরা চারজন গ্রেপ্তার করেছি। চারজন গ্রেপ্তার হয়েছে। এবং তাদের নামগুলো? তাদের সব লোকালে মহারানী আসাদ মিয়া, বাবার নাম হলো বারেক মিয়া, আর একটা 2 নাম্বার হলো আলমগীর হোসেন, আর বাবার নাম হলো জয়নাল আবদিন, আর একজন হইলো 3 নাম্বার রাশিদ আলী, বাবার নাম আলী আসফ, আর একজন হলো রুবেল মিয়া। এখানেই। তারা লোকালি? লোকালি সব, সব। কিডন্যাপ করেছিল? হ্যাঁ, কিডন্যাপ। মূলত যে জিনিসটা জানতে পারলাম যে মহারানী থেকে মেলাঘর নিয়ে গিয়েছিল। হ্যাঁ, হ্যাঁ, মোহনভোগ মেলাঘর পিএস আন্ডারে। আচ্ছা, এটা কি স্পেসিফিক কোনো কেস হয়েছে? হ্যাঁ, একটা কেস রেজিস্টার হয়েছে, women PS. Sir, আরেকটা প্রশ্ন, এই আপনাদের যে গতকালকে থেকে যে অপারেশন বা আপনাদের যে খোঁজ, সেখানে কি কোনো মহিলা থানার পার্টিসিপেন্ট ছিল বা মহিলা থানা কি আপনাদের সঙ্গে ছিল? হ্যাঁ, মহিলা থানাতে পার্টিতে ছিল, ছিল। রাত্রেবেলা থেকে ছিল? হ্যাঁ, রাত্রিবেলা ছিল। Bolongni mayung kwthwng akarwi nok huk swbaijak tongphano bolong bedekni samung khlainairok thwi muktwi laijak hai hwnwi no koksilchamung kasai phaikha Teliamura amchaio. Teliamura bolong bedekni bising khopjak amchaio bolongni mayung kwthwng akarma bai belai khe jwngjalo kwlai laijak lukurok. Omo hai khe salbrumno hor kuthugo phai phaiwi nok huk swbaiwi derarwi kwlango. Omo hai khe hor horo mayung kwthwng phaiwi amchaini tongkosong lukurokni nok huk swbai sukruk khlai phano bolong bedekni samung khlainairok sak tharyawi thuthu Jagannath hai khe tongwi tongo. Aboni bagwi tongkosong lukurok mayung kwthwng bai swbai sukruk khlaijakmani yakni yokna bagwi nok ganao high voltage pherang jati tar thepawi nakha. Phiyaba bolong bedekni samung khlainairok Teliamura thanani naimwthang tei pherang jati bedekni adongrok Teliamura bolong bedekni bising khobjak Moto Krishnopur Bhumihin Colony khobwi kwbangma amchaiono nairutukmungo ongkhor laikha. O nairutukmungni bisingtwi bolong bedekni samung khlainairok, pherangchati bedekni samung khlainairokni chubachu nawi amchaini lukurokni nok ganani high voltage pherangchati tar thepajak tongmano rasui rwkha. Amchaini lukurokni koksilchamung salbrumno hor horo mayung kwthwng nok huk swbai sukruk khlai phaio. A jorao bolong bedekni samung khlainairokno uaisa sai phone khlai phano phone maya. Omo hai khe bolongni mayung kwthwngni yakni yokna bagwi omo hai lama saima nakha hwnwi saka tongkosong lukurok. Bolong bedekni samung khlainairokni sak thaya wngma bai tongkosong lukurok belai khe jwngjalo klai tongbaikha. Amchaini lukurokni sanmung, pherangchati tar phiyogwi nakha hwnkhe kubuni lama phunugwi rwdi hwnwi saka bolong bedekni samung khlainairokno. O salo omo hai nangkukmani nairutukmungo barjao tongnai bolong bedekni kuchuk berengni tangphangrokni simi chengwi kubuni bolong bedekni samung khlainairokno o kokno twiwi saimana thangkha hwnkhe borok khuk khengna nailiya. Aboni bagwi tongkosong lukurokni bisingo belai khe tungphlama nukjakha. এই যে এখানে, ওই যে এদিকে, এদিকে আসা যাওয়া করে গণেশ। তো এই যে গণেশের সমস্যা। সমস্যা তো এখন আমরা নিরাপত্তা নাই, হয়তো মারাও যাইতাম পারি, এটা কোনো গ্যারান্টেড নেই। কারণ গণেশের সাথে মৃত্যু হইতে পারে, এটা কোনো শিওর নেই। কারণ তার কাছে বাঁচার কোনো পদ্ধতি নেই, তার কাছে থেকে বাঁচার কোনো পদ্ধতি নেই। এখন যদি আমার কপাল ভালো হয় তাহলে বাঁচমু। গণেশের গ্যারান্টি নেই, সন্ধ্যা আগোয়ালার মধ্যে কোনো কোনো একদিন 4টার সময় এখানে খেতে আমি কাজ করতে মানে গণেশ বলতে হাতি তো? হাতি, হাতি। হাতি আইয়া লামে। কোনো সময় আইয়ে আপনার পুরা টিম ডর ঢুকে আইয়া থেকে। আর কোনো সময় সিঙ্গেল আইয়ে, কোনো সময় ডাবল আইয়ে, আবার কোনো সময় আপনার এই পুরা যে টিমটা আছে, এই টিমটা পুরাটাই ঢুকে। ঢুকে ভাগ হইয়া ওইদিকে এদিকে মানে বাইরে যায় গিয়ে। তখন ওই কারণে আমরা ওই লাইনগুলো দিয়ে তাহলে বাত্তিটা যখন দেখে হে, তখন বাড়িতে একটু আক্রমণটা কম করে হে, বাইরে সাইডে বাইরে যা কিছু খাওয়া দাওয়া করিয়া হে যায় গিয়ে। আর তখন এখান থেকে যে ডিউটিতে আইয়ে পরে, কিন্তু ডিউটি তো পরে, আগে আইয়ে সেটা আমরা আক্রমণ করি, মাইরা লাইলে না তারা খবর পাইতো। তারা এই দূরের থেকে তো আমরা তো খবর না পাইলে তো আর আইতে পারতো না। আমরা আবার তো এই যে গণেশ, গণেশ টণেশ আইয়ে, গণেশ আসার পরে তো আমরা বাঁচার কোনো পদ্ধতি নেই। এমন পজিশনে আইয়ে, মানে আমরা বাঁচতে গিয়ে আমরা ওই যে লাইনটা দিই, প্রয়োজন লাগলে অনেক সময় আমরা এই লাইনটা ইয়ে করি, আর নাইলে আমরা এটা কোনো ইউজ করি না আমরা। আমরা ব্যক্তিগত ঘরের লাগে লাইন আমরা আলাদা আছে, ওই দেখুন পার্মানেন্ট লাইন। এটা অনেক সময় বাঁচতে গিয়ে এটা তারটা দেখলে অনেক সময় গণেশে কিছু ভয় পায় দূরে থেকে, হে আর বাড়ি ঘরে ঢুকে উচ্ছৃঙ্খল করে না আর কি। এই কারণে আমরা বাঁচতে গিয়ে সেটা ওই লাইনটা দিছি আমরা, এটা কোনো এমনি ইউজ করি না আমরা ওই লাইনটা। তাহলে আমরা কি করিয়া বাঁচবো এখানে? এই যে গণেশের কোনো নিরাপত্তা আমরা পাইতেছি না, আমরা কিভাবে বাঁচতাম? হ্যাঁ, আমরা তো সবার কাছে জানাইতাছি, আমরা তো বাঁচতে হইব। আমরা এমনকি এমন পজিশনে আমরা এখানে আইয়া সেটা গণেশে আক্রমণ করে, বাঁচার মতন কোনো পদ্ধতি নেই। দেখেন, এই বেড়া ভাঙ্গে সেটা আমরা ধরতে গেছে, কি করবো তখন? ওই বাচ্চা কাচ্চা বুড়া মাল হইয়া সেটা আমরা দূরে, তার লগে দূরেও আমরা কুলাইতে পারি না। তো এখন আপনারা গণেশ থেকে বাঁচার লেগে কি করছেন? আমরা গণেশ থেকে আপাতত ওই যে সাধারণ কিছু এই তার যে আছে চিকন তারগুলো এটা দিয়ে দিচ্ছি। অনেক সময় সে আইলে ওই যে একটা লাইট যদি এখানে দেখে, তখন সময় হে এটা থেকে একটু দূরে থাকে, আর বাড়ি ঘরে তখন উচ্ছৃঙ্খলটা কম করে, হে আইয়ে না। হে আইয়ে মানে পাশে একটু দূরে থাকে, থেকে থেকে অন্য গাছপালা খাইয়া যায়। তো আজকে এখানে কি, মানে কি কারণে আপনারা এলাকার মধ্যে পুলিশ বা ফরেস্টার লোক আইছে? আজকে ওই তো এখন যে আইছে তো তারা ওই আমরা এই লাইনটা খুলিয়া লাইতেছে, এখন আমরা কিভাবে বাঁচমু? আমরা যে একটা নিরাপত্তা দেওয়া তো দরকার, আমরা এই গণেশের হাত থেকে রক্ষা পাবার লাগে। এই গণেশের সমস্যা এই এলাকায় কতদিন ধরে? আজকে বহুদিন ধরে গণেশের সমস্যা। এই যে ওই বাড়িটা এক একে তিনবার ভাঙছে, সামনের বাড়িটা। এরপরে এই এলাকার নাম কি? এটা কৃষ্ণপুর। যে ঘটনা হইছে যে আজকে যে লাইনটি খুলে নিছেগা, আমরা দীর্ঘদিন ধইরা এই লাইটটির মধ্যে রাত্রেবেলা শুধু কারেন্টের লাইট জ্বালা। গণেশ আইয়ে, দীর্ঘদিন ধরে গণেশ আইয়ে, এই কারণে স্যাররে ফোনের দুর্দিশ হলো, কিন্তু আমি ঠিকভাবে কইতে পারছি না। কত হইলো, এই যে নিছেগা লাইনটি খুললা, আমরা আজকে রাত্র কেমনে থাকুম? কারা নিছে লাইন খুললে? তারা নিছে ফরেস্টার ডিপার্টমেন্ট থেকে, তারা লাইনটি খুলে নিছে। যে আজকে রাত্রে আমরা যে ঘরে থাকতারুম না থাকতারুম, এটার কোনো আমরা সিকিউরিটি নাই। কারণ 11টা গণেশ এই আমরা এই জঙ্গলের ভিতরে অলরেডি আছে। আছে। কোন এলাকা এটা? হ্যাঁ। কোন এলাকা এটা? এটা কৃষ্ণপুর, মধ্য কৃষ্ণপুর। মধ্য কৃষ্ণপুর। মানে হুক লাইন লাগাইছিলেন নাকি এলাকার মধ্যে? হুক না, বলতে মনে করেন আমরা ইন্দা লাগাই রাখছে তো, রাত্রেবেলা কিছু লাইট রাখে, হুক না। এমন সময় এই গর্তে লাগা, অনেক সময় মনে করেন লাগা, এটা না, মেইন কথা হলো গর্তেই বেশিরভাগ লাগানিও, রাত্রেবেলা মানে কিছু সময়। লাইট কিছু মোটামুটি ভাবে লাগাই এটি রাখে। আজকে মানে বন দপ্তর তারা খুলে নিছে কেন? বন দপ্তর থেকে তারা খুলে নিয়ে আমরা আজকে অন্ধকার বানাই দিয়ে গেছে জিনিসটা। আর একটা কথা হইলো মেইন, প্রশাসন এই 29 কৃষ্ণপুরের লাগে, এই কৃষ্ণপুরের লাগে কোনো দায়িত্বই পালন করে না। না। যে আছে তারাই খালি এই 29 কৃষ্ণপুর আইলে মন গলাইয়া তারা খাইয়া আবার পকেট বুড়াই বুড়াই যা, কিন্তু মানুষ মরে যাগা, ইতার নাই। আর 16 জন লোক যে মারছিল, ওই তো এখানে। যেমন আজকে 2-2.5 বছরের ভিতরে আমরা এই উনত্রিশ কৃষ্ণপুরের ভিতরে, প্রায় আমরা নতুন বাজারের ভিতরে দুইজন মানুষরে গণেশে মারছে, তারা ওখানে কিন্তু কোনো উপলক্ষ পাইছে না। আর জিনিসটাই তারার সবসময় বড় তাহে, এটা লইয়া যাইও, এটা লইয়া যাইও, এটা লইয়া যাইও। গরিব মানুষ, লাকড়ি বেচে ভাত খাই আমরা। আমরা অত কাগজপত্র কেমনে জোগাড় করুম আর কেমনে আমরা পরিস্থিতিতে পাইতাম? Sangrong salni hor kuthugo College Tila pharini bising khopjak Palparani nukhung khungnwini malkhung battery, twi motor tei mwtai nokni manwi khwnwi khogwi twlangjakha sikhok bodolrok bai. Hasteo chongbarini samung tabukbo paisukya kho. Haste gwnangwino kendroni naimwthangrokni simi chengwi police tei TSR rok kuplung. Phiyaba borokno mokol kaiyawi sikokrok manwi khokmani patimung sal koryawi nukjagwi tongo. Obo haino mangpili kasui phaiyoka. Sangrong salni hor kuthugo College Tila pharini bising khopjak Palparani nukhung khungnwio malkhungni battery, twi motor tei mwtai nokni manwi khwnwirok khogwi twlangjakha. Pha salni phungo nokni nokphang omo hai khe nokni manwi khokjakma nugwi naimwthangrokno sakha. Patima thaio naimwthangrok sogwiwi kubui chermungo ongkhorjak. Phiyaba sikokrokno romwi manani mungsa koktwma kwrwi kho. Patimungno twiwi nokni nokphang sakha. Omo hai patimung waisa phano wngya kho. O salnwi saltam romwino belai khe sikok barikha. Bini nokni bachisai doksisai hai rang tai manwi khwnwi khogwi twlangjakha hwnwi sakha. Tabuk naijaknai wngkha naimwthangrok sikongrokno romwi da kariwi man tei borokno nangmaswk majra phinwi da man. এখান থেকে অনেকগুলা নিছে গা খুললা। তারপর গাড়ির পার্টস আছিল এখানে, এই ভর্তি আমার এই জিনিসগুলা। এখান থেকে পার্টস টার্টস অনেক কিছু নিছে, ফ্যান। আপনার কাছে চুরি হয়েছে, মানে কি কইবেন এই পরিস্থিতি নিয়ে? চুরি বলতে আমাদের এদিকে তো আগে কোনো সময় এরকম চুরি হয়েছে না। আমরা তো সবসময় আমার গেটও লাগানো, তারপর আমরা নিশ্চিন্ত এতদিন থাকতাম, কিন্তু চুরের আনাগোনা এই কিছুদিন যাবত তাহলে মানে চলছিল। এতদিন চুরি হয়েছে না কোনো সময়। আমরা ছোটোবেলার থেকে বড় হয়েছি, এরকম চুরি হয়েছে না। আমার ঘরের সমস্ত কিছু, ঠাকুর, যত মূর্তি, পিতলের মূর্তি, সমস্ত কিছু নিয়ে গেছে গা, বেড়া কাইট্টা ঢুকছে। তারপর আমার গাড়ির ব্যাটারি, ওয়্যার কাইট্টা ব্যাটারি নিয়ে গেছে গা। বাইরে আমার যত পার্টসটা যা ছিল সব লণ্ডভণ্ড, সমস্ত কিছু উলট পালট করে লেছে। যা যা ছিল আমার ঠাকুর ঘরের এই মানে আসবাবপত্র, বাসন থেকে ধইরা সমস্ত কিছু, দুইটা আমার মূর্তি আছিল, লক্ষ্মীনারায়ণের মূর্তি আছিল, আমার গোপালের মূর্তি আছিল, গৌর নিতাইর মূর্তি আছিল, সব পিতলের, জগন্নাথের মূর্তি আছিল, তারপর গোপালের গলা স্বর্ণের একটা চান আছিল, সমস্ত কিছু একবারে পরিষ্কার। আচ্ছা, কত বছর ধরে এখানে আপনি থাকছেন? আমাদের তো এটা 70 বছরের বাড়ি। কোনো সময় হয়েছে কেমন? না, কখনো এরকম তো কোনো কিছু দেখছি না, কিন্তু মাঝে মধ্যে ওই এরকম টুকটাক এরকম হয়তো আমরা পাড়া দিয়া শুনতাম, কিন্তু এত বড় ঘটনা এই প্রথম ঘটছে আমরা আচ্ছা, পাড়া দিয়া। সকাল কয়টার সময় আপনারা তারপর জানতে পেরেছেন? হ্যাঁ, আরো দুইটা চুরি হয়েছে। এই পাশের আমার কাকুর বাড়ির একটা মোটর চুরি হয়েছে কালকে রাত্রেই। মোটর নিছে গা, দুইটা বাড়ির মোটর নিছে। আচ্ছা, এই সকালে কয়টার সময় ঘুমোতে উঠে? আমি ঘুমের থেকে তো আমি 6টায় আমি অলরেডি মর্নিং ওয়াকে বাইরি, তখন দেখলাম গিয়া আমার এরকম দরজা জানালা সব খোলা, গাড়ির এই ওইটারও দরজা টরজা খোলা, সব উলট পালট, মানে ওইটার থেকে আর কিছু করতে পারছে না, কিন্তু ওইটার থেকে ওয়্যার আপনি দেখাইলাম কাটতে নিছে। আচ্ছা, এই কয়টা গাড়ি থেকে ব্যাটারি নিছে? একটা গাড়ির ব্যাটারি নিছে। আর অন্য সরঞ্জাম নিয়ে গেছে। আর ঠাকুর ঘরের জিনিসের কত টাকা মোট? সব মিলে কতটা হইতে পারে আনুমানিক? মনে, আমাদের মানে সব মিলে মূর্তিগুলা মোটামুটি ধরেন 25-30 হাজার টাকার মূর্তি আমার। ঠাকুর করে? হ্যাঁ। সব মিলে? সব মিলে এবার এই যে আমার মানে 50-60 হাজার টাকার নিয়ে গেছে। আর কি বলে, নির্বাচন মাত্র শেষ হলো, পুলিশ টহলদারি বিভিন্ন জায়গায় চলছে, তা সত্ত্বেও চুরি হয়ে যায়। না, টহলদারি তো আমাদের এই গলি দেওয়া হয়। হয় না। হয় না। কি বলবেন, মানে এই সার্বিক পরিস্থিতি নিয়ে চুরি হচ্ছে প্রায়শই, আরেকটা বাড়িতে চুরি হচ্ছে বললেন আপনি, কি বলবেন পুলিশের ভূমিকা সহ? প্রশাসন, আমি এখন বেশি কিছু বলবো না, কারণ এখন ইলেকশনের মুভমেন্ট তো তারা সব দিকেই ছোটাছুটি করে, কিন্তু আমাদের এদিকে যদি একটু এইসব বিষয় নিয়ে একটু, এই প্রথমবার তো তারারে যদি আমি এখন এইটা দিই, তারা জানাই যে আমি এখন সকালবেলা গেছিলাম ইয়েতে, থানাতে, তো তারা এফআইআর আমার রাখছে না, কইছে নাম টাম লেখা রাখছে, তারা ছিল না সবাই। তো এখন ওই এসআই বাবুই ফোন করছে আমারে, তো আমি একটু তারা জানাই আইছি, কারণ এই এখন থেকে যদি টহলদারি না হয়, তাহলে দিন দিন একের পর এক বাড়তেই থাকবো। আমার বাড়িতে হয়েছে, তারা বাড়িতে, সবাই তো আমরা চুরি হয় না বললা স্বতন্ত্র থাকি, কিন্তু এখন সকালে 8টা নাগাদ আমাদের কাছে খবর আসে, সুব্রত দেবনাথ নামে পালপাড়াতে, আড়ালিয়া পালপাড়াতে একটি চুরির ঘটনা সংঘটিত হয়। আমরা খবর পেয়ে দ্রুত আসি এবং ওনার বাড়িঘর যেখানে চুরি হয়েছে দেখি। দেখার পর দেখা যায় যে ওনার ঠাকুরের ঘরের কিছু জিনিস চুরি হয়। অ্যাকচুয়ালি আমাদের তো নাইট মোবাইল সবসময়ই থাকে, রাত্র 4টা পর্যন্ত নাইট মোবাইল থাকে, ফিক্সড পিকেট থাকে। হয়তোবা যারা চোর, যারা কাজটি করেছেন, তারা হয়তোবা আমাদের ফলো করে। এই আমরা ভবিষ্যতে দেখব আরও কড়া কড়া পদক্ষেপ নিতে এবং কিভাবে চোরকে ধরা যায় এটা দেখব। আর এই বিষয়ে আমরা একটি তদন্ত শুরু করছি। তদন্তে দেখে যাক কে অ্যাকচুয়াল এই ক্রাইমটা করেছে এবং আপনাদের সময় মতো এগুলি জানানো হবে। আচ্ছা, কত টাকা নিয়ে গেছে চুরি, এমন কিছু জানা গিয়েছে? কত টাকা হতে পারে সব সরঞ্জাম মিলে? হাজার দশেক টাকার মতো হবে, মানে টুকটাক জিনিসপত্র তো এগুলি, কিছু জিনিস এখন ওয়ার্কেবল, ওয়ার্কিং কন্ডিশনও নেই, এমন কিছু জিনিস নিয়েছে, একটা ব্যাটারি নিয়েছে, বিশেষ একটা গাড়ি, এই। Sangrong salo horsani horono kwrwngtham thaio phalnokni manwi khwnwi khokjakha sikok bodolrok bai. O patimung patikha Koilanpur amchaio. Chongbarino twiwi Koilanpuro kwrak naimwthang bai naikoljagwi tongo. Horobo naimwthangrok borokni barjanawi saktharwi jaikheno samung khlaiwi tongo. Aboni bisingo Koilanpur thana bai khopjak Bagan Bazar tei Gungrai Sorao sangrong salni horo kwrwng kwrwng phalnogo series khokjakmani patimung patikha. Phalnokni nokphang khuk khengkha. Malkhung tubuwino sikok bodolrok o manwi khwnwi khogwi twlangkhana, malkhung tubuya hwnkhe o manwi kwbangmarokno khogwi twlangmanya hwnwi saka. Horsani horo kaisani ulo tai kaisa khungtham phalnogo manwi khokjakma bai amchaio belai khe uanama tei kirima hablaijak. Koktwma manwi Koilanpur thanani naimwthangrok patima thaio thangwi sogwikha tei kubui chermungo ongkhorkha hwnwi bo saimanjakha. Omo hai khe aswk kwrwngni kwrwngthamo manwi khokjagwi tongphano sikok bodolrokno romnani bagwi mungsa koktwma kwrwi. Omo hai koktwma manwi khokjaknai baniya khainairok saka. Tini phungo Bagan Bazarni Modi Mal baniya khlainai Krishnodon Das baithangni phalnok phiyokna thangwi nukha bini phalnok tala swbaijak. Phataro tongwi phalnok bisingo manwi ulut palut tei baksa kwrwi nukma bai logi logino Koilanpur thanao koktwma rohorkha. Baniya khlainai Krishnodon Shuklo Das koksil chakha. Bini phalnogo brwichi katon hai thok tongmani abono sikok bodolrok khogwi twlangkha. Bini hatini rang mari wngano 2 lakhs ni sai kwbang. O horono Gungrai Sora amchaini Onitu Deb tei Omrito Debni Modi Mal phalnogo haino hai khogwi twlangkha sikok bodolrok. Omo hai khe kwrwngni kwrwngthamo manwi khokjagwi tongo. Phiyaba naimwthangrok sikokrokno romwi manya. Swngmung kasaka. Naimwthangrokni aswk kwrwk kwkrwk mokol bai naikoljagwi tongphano horsani horo bahai khe aswk kwrwngni kwrwngtham jagao manwi khogwi twlang mankha, obono twiwi tongkosong lukurok kha mithijak tei amchaio belai khe uphla kaphla wnglaijak. তো চুরি করছে, অনেকটা মাল নিছে, চা পাতা, তারপরে ক্যানসেল, রসুন তেল, তারপরে অনেক মেডিসিন, অন্যান্য অনেক ছোট্ট জিনিসপত্র নিয়ে গেছে। আপনার কি ধারণা, মানে চোরের দল মানে কি মালগুলি কিভাবে নিছে মনে করেন? গাড়িটির ভিতরে সম্ভবত। কোন জায়গায় বাড়ি? গুঙ্গাইছড়া। আপনার নাম কি? আপনার সঙ্গে কেউ অন্য কোনো দোকানে কি এই এলাকাত কি আরো কোনো চুরি হয়েছে এরকম কালকে? চুরি হয়েছে, বাগান বাজার চুরি হয়েছে। আচ্ছা, পুলিশ তো বলে তারা মানে প্রয়োজনীয় পাহারা আছে, আপনারা কি মনে করেন পুলিশি অত পাহারার মধ্যে কেমনে চুরি হইলো? পুলিশে পাহারা দিতে হলে আর চুরি হয়েছে। আর তারাও পাহারা দেয়, কিন্তু অধিকার তো আমরা পয়সা দিই। তো অন্য দিন তো 6টায় আইয়া পড়ি, আজকে একটু দেরি হয়েছে, 6:30টা হয়েছে। মুখ দিয়া ইয়ে করছে, কয় দোকান চুরি হয়েছে। ট্যাঙ্ক তেলের বোতল নিছে রাত্রে আনুমানিক 1:30টার পর হইব যে ঘটনাটা ঘটছে, চুরে যে নিছে। আর কাইট্টা ঢুকছে, ঢুকিয়া ট্যাঙ্ক তেলের বোতল নিছে 1 লিটারই চারটা, 500 নিছে দুইটা, আর ইঞ্জিন 19টা প্যাকেট, একটা প্যাকেট খালি পাইছি, বাড়িতে নিয়ে রাখছি, আর 19 প্যাকেট তেল নিছে। আর এমনি ক্যাশটা খোলা আসলো, কিছু খুচরা পয়সা আসলো, এটি নিছে না। আর অন্যান্য জিনিস যা আছে তাই মোটামুটি ঠিকই আছে। আপনার কোন ঘর থেকে নিছে মালটি? মালটি নিছে আমার গোডাউন থেকে নিছে। একটু খুলেন যে দেখি গোডাউনটা। এই যে গোডাউন, গোডাউনের এখানে সামনেই আসলো কার্টনটি। এই যে কার্টন আসলো, এই কার্টনটার থেকে নিছে 4 লিটার এই ট্যাঙ্ক তেলের বোতল, এটার থেকে নিছে দুইটা, আর রাগর নিছে তিন প্যাকেট, আর ইঞ্জিন পুরাটাই নিছে গা। ইঞ্জিনের কার্টনটা লইয়া গেছে গা বাড়ি, বাড়িতে নিছে গা। পুরা লইয়া আছে। এটি আমি তুলে আরেকবার রাখছি। এদিকে গেছে, গিয়া ওইদিকে ঢুকছে, ঢুকছে ওই কোথাও গেছে। গিয়া ক্যাশে গেছে, ক্যাশে গিয়া খুচরা কিছু পয়সা আসলো, এটি ঠিকই রয়েছে, আর অন্য কিছু হয়েছে না। না, আমরা সকালবেলা একটা ইনফরমেশন পাইছি যে বাগান বাজারে নাকি একটা দোকানে তালা টালা ভাঙা আছে। তো আমরা গিয়ে দেখছি, গিয়ে দেখলাম চুরি টুরি হয়েছে। তো জাস্ট এখন আমরা তদন্ত করতেছি। আচ্ছা, এখন কি কোনো গ্রেপ্তার টেপ্তার আছে কি স্যার? না, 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 আমরা তদন্ত জারি আছে, তারপর দেখা যাক কি হয়। Thank you, thank you. Tabukswk jorani Kokborok koktwma aswk jora twino, teibo nangkukmani koktwma saimanna bagwi soyawi naitongdi Swrang Jati.